హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. మనము నిన్న షాప్ పట్టుకోను కదా, అయితే ఇప్పుడు క్లీన్ చేయను. దాన్ని అయితే కబాబ్ అయితే చేద్దాము. కూడా దాన్ని అయితే ఇప్పుడు క్లీన్ చేయను చూపిస్తాను అండి. అసలు ఎట్లా చూద్దాము. మనకి ఇప్పుడు పుష్ప కావాల్సిన ఇంగ్రీడియంట్స్ అయితే ఇప్పుడు తెల్లగడ్డలు, తెల్లపాయలు, పొడి, మళ్ళీ అల్లము, 2 ఇంచుల అల్లము, కొత్తిమీర, గరం మసాలా పౌడరు, టేస్ట్కి సరిపడు ఉప్పు, ఇది కారము, ఇదైతే కార్న్ఫ్లోరు, ఇదైతే చెక్క లవంగము, ఒక 6 లవంగాలు, చక్కెర ఉంచా, ఫిష్ కబాబ్ పౌడరు, ఒక ఎగ్ వైట్, రెండు పచ్చిమిరపకాయలు. ఇంతే. ఇవైతే మనకు కావాల్సిన ఇంతే. ఏమో చూపిస్తాను చూడండి. అల్లము, తెల్లగడ్డలు, చెక్క లవంగము, ఉప్పు, గరం మసాలా, కొత్తిమీర, కార్న్ఫ్లోరు, మళ్ళీ కబాబ్ పౌడరు, ఎగ్ వైట్, 2 పచ్చిమిరపకాయలు. దీనికి కావాల్సిన అయితే ఇంగ్రీడియంట్స్ అయితే ఇది మిరప్పొడి, ఇన్నైతే కావాలి. ఇప్పుడు వీటినైతే ఇప్పుడు కొన్ని మిక్సీకి వేసుకోవాలి. అవైతే మిక్సీకి అయితే వేసుకునేదాము. మిక్సీలో అయితే వేసుకున్నాము. అయితే చెక్క లవంగము, పచ్చిమిరపకాయలు అయితే ఇట్లా 2 పీసులు చేసి వేద్దాము. కొత్తిమీర, అల్లము, తెల్లగడ్డలు, ఇవైతే ఇప్పుడు మిక్సీ కొట్టుకొని వచ్చేద్దాము. మిక్సీ వేసుకొని వచ్చేద్దాము. చిన్నగా 2 నీళ్ళు వేసుకొని. చూడండి ఫ్రెండ్స్, మిక్సీ అయితే పట్టించుకొచ్చేసినాము. ఇది మిక్సీ అయితే పెట్టేసినాము. అయిపోయింది. ఇప్పుడైతే దీన్ని ఈ బౌల్లోకి అయితే తీసుకుని అయినాము. దాంట్లోకి అయితే ఇవ్వడము. దాంట్లోకి అయితే ఇప్పుడు మనము మిరప్పొడి, ఆడ పచ్చిమిరపకాయలు వేసినాము కనుక మిరప్పొడి కొంచెం వేసుకున్నాము. ఒక అర్ధ టీ స్పూను మిరప్పొడి, గరం మసాలా వేసుకున్నాము 1 స్పూను, మళ్ళీ కార్న్ఫ్లోర్ 2 స్పూన్లు, 3 స్పూన్లు వేసుకోండి. 3 స్పూన్లు కార్న్ఫ్లోర్ వేసుకోండి. మళ్ళీ రుచికి సరిపడా ఉప్పు, చాలా అయిపోతుంది. రుచికి సరిపడా ఉప్పు, మళ్ళీ ఫిష్ కబాబ్ పౌడర్ ఉంది కదా, అదొక 2 టేబుల్ స్పూన్స్ వేసుకుందాము. 2 టేబుల్ స్పూన్ల ఫిష్ కబాబ్ పౌడర్ అయితే వేసినాము. ఇప్పుడైతే దీనిలోకి ఎగ్ వైట్ అప్పుడు పెట్టుకున్నాం కదా, ఎగ్ వైట్ అయితే వేద్దాము. ఎగ్ వైట్ అయితే వేసినాము. ఎగ్ వైట్ వేసినాక దీన్ని బాగా కలిపెట్టుకోవాలి ఫ్రెండ్స్. ఇట్లా బాగా కలిపెట్టండి. ఇట్లా
దీంట్లోకి బాగా కలిపెట్టాలి. ఇప్పుడైతే గట్టిగా అయిపోయింది. మనము కాస్త నీళ్ళు అయితే ఎత్తుకొద్దాం. పోయి నీళ్ళు 2 ఎత్తుకొచ్చేసి నీళ్ళు 2 ఫ్రెండ్స్ నీళ్ళు అయితే వేసి కలిపెడతా ఉన్నాను. ఫ్రెండ్స్ నీళ్ళు వేసి ఇట్లా కలిపెట్టండి బాగా. గట్టిగాను ఉండకూడదు, అంత నీళ్ళుగాను ఉండకూడదు, మీడియంగా ఇట్లా కలిపెట్టా. ఇట్లా ఈ ప్రకారం ఉండాలా. ఈ ప్రకారం బాగుంటుంది. ఇంట్లో ఏమీ లేకుండా అంతా నీళ్ళు కలిపెట్టకుండా చేతిలో బాగా మంట అవుతాయి. అందుకని నేను చేతిలో కలుపుకుండా చెంచాతో కలుపుతాను. మీరు చెంచాతో బాగా కలిపెట్టకుండా చేతులు బాగా మంట అవుతాయి. మళ్ళీ మంటకు బాగా మళ్ళీ అంతే మంట అవుతుంది. మంట అవుతుంది. మంట కాకుండా ఉండాలంటే స్పూన్తో కలిపెట్టుకోవాలా. ఇది ఒక ట్రిక్. ఓకే ఫ్రెండ్స్, ఇదైతే ఇప్పుడు రెడీ అయింది. ఆ సైడ్లో ఉండే తెల్లపిండి అంతా ఈడ్చుకొని ఇప్పుడైతే ఇది తెలియబెట్టండి ఫ్రెండ్స్. ఇప్పుడైతే కరెక్ట్గా రెడీ అయిపోయింది. సూపర్గా ఉంటుంది. ఇప్పుడు మనము స్టవ్ పైన నూనె వేడెట్టుకున్నాము కదండా. స్టవ్ అయితే ఇప్పుడు అంటించుకున్నాము. స్టవ్ అయితే అంటుకుంటాండి. మంట అనుకోండా బండి అయితే పెడతాము. దాంట్లోకి నూనె వేద్దాం. ఇప్పుడు వేపుకొనేంత తరిపొడా నూనె వేద్దాము. ఇప్పుడు నూనె అయితే వేడెక్కింది ఫ్రెండ్స్. నూనె అయితే వేడెక్కింది ఫ్రెండ్స్. ఇప్పుడు మనమైతే ఇదైతే చేపలు ఉన్నాయి కదా. ఇక్కడ చేపలు ఉన్నాయి. ఇది కలుపుకొని ఉంది కదా. దీనిలోకి ఒక్కోటి ఇట్లా బజ్జీల టైప్ అద్దుకొని ఇట్లా ఇచ్చుకోవాలి ఫ్రెండ్స్. ఒక్కోదాన్ని ఇట్లా అద్దుకొని బజ్జీల టైపు ఇచ్చుకోవాలి. దానిలోకి కూడా నూనెలోకి వదిలేనాము. చూడండి ఉడుకుతాయి. అయితే బాగా దీన్ని వేసుకోవాలి. దీన్నైతే బాగా చేస్తాను. వదిలేస్తాం ఫ్రెండ్స్.
ఫ్రెండ్స్ బాగా అయితే వేగినాయి బ్రో. ఇదైతే దీనిలో కన్ను దానికి తీయాలి బ్రో. ఫ్రెండ్స్ బాగా వేగింది ఫ్రెండ్స్. ఇప్పుడు తీయాలి. మళ్ళీ అయితే ఇంకో ఉడతాం దీన్ని వేరే దాన్ని. మళ్ళీ ఇంకోసారి అయితే చూడండి బ్రాండ్ కబాబ్ అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు మనం కబాబ్ అయితే టేస్ట్ చేద్దాము. టేస్ట్ ఎలా ఉందో చూద్దాము. టేస్ట్ కరెక్ట్గా ఉంటే కరెక్ట్గానే ఉంటుంది అనుకుంటా ఉన్నాను. టేస్ట్ ఇప్పుడు నేను చేయండి టేస్ట్ చేయండి చూద్దాము ఎట్లుందో టేస్ట్ చూద్దాం. ఇప్పుడు ఫ్రెండ్స్ కబాబ్ అయితే రెడీ అయిపోయింది. కబాబ్ అయితే చూడండి ఇప్పుడు కబాబ్ ఎట్లుంది చూసాం. నేనైతే ఇప్పుడు తిందాము. ఇంకా తెచ్చుకున్నాము. ఇంకా ఇట్లా ఇంకా ఎంత పోదాం ఇట్లా ఇంకా అయితే పోయాలా ఎక్కడ తెలుసుకున్నామా ఫ్రెండ్స్. సూపర్ సూపర్. అది వెళ్ళిపోయింది. మీరు అయితే ట్రై చేయండి.
ట్రై చేసి నచ్చితే కన్నా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ నొక్కండి. ఈ వీడియోస్ చూసినందుకు మీకు ధన్యవాదాలు. చూడండి ఫ్రెండ్స్, ఎంపులో ఎంత బాగా వచ్చినాయా చూసినా. ఇది ఫిష్ ఫ్రై అంటే బాగా ఉంది, సగం ఉంది. వేరే ఒకసారి ట్రై చేయండి. ఓకే, బాయ్. See you in the next video.